อันวงเพิ่นนั่นบ่ได้เลยต้นผักขี้เหล็กต้นนี้ เพิ่นว่า ก็เลยว่า โอ้ย พ่อ หมอลำวงใหญ่เด้พ่อ บ่แม่นหมอลำน้อย ว่าจั่งซี้ล่ะเนาะ ใหญ่คักใหญ่แน่ เพิ่นว่า ป๊าด เพิ่นว่า ก็เลยได้อวย ช่วงกลางเสียก ช่วงประสานงานนั่น เพิ่นก็เห็นแต่คอนวอยบะลึมตึมตำ พ่อกาดำว่าเอาน้ำให้แน่ อันเพิ่นสั่งย้ายเวทีว่าซั่น เอาน้ำไปให้คอนวอย เพิ่นว่า มาเบิ่งมาหยัง เพิ่นอยู่อันหมางลง หมางลง แม่นครับ พี่โนน เดือนนี้ออนทัวร์กรุงเทพฯ เหรอ 25 ครับ 25 เมษาถึง 28 เมษา ออนทัวร์กรุงเทพมหานคร 20 พนม สิ้นเดือน นอนมื้อละ 3 ชั่วโมง มื้อใดได้ไลฟ์สด ตี 4 ก็ตื่นมาล้างหน้า สีเขี้ยว แปรงฟัน สามขี้หูขี้ตาเรียบร้อยแล้ว ตี 5 ก็มาไลฟ์สด เตยละเช้านี่ แต่ช่วงมื้อคืน ช่วงที่คนหลายหลาย สนามบักกว้างจนเต็มเบิดแม่ๆ นะครับ ก็เลยบ่ได้ไลฟ์ ขอโทษขออภัยหลายๆ มื้อนี้ล่ะสิแก้มือให้เบิ่ง มีดราม่าทุกวัน ไปลากทั้งศาลาพุ้นเพิ่นมาใส่ก่อนไป ลากนี่แหม ไต่ศาลาตามหมู่นี่แหม ตะกี้ต่อมาแต่สาย เออ ก็ไปต่อทั้งพุ้นซะก่อน ถึงลากไปต่อเพิ่นก็บ่ได้ปั่นเครื่องปั่นอยู่แหม ฮ้อนฮ้อนเนาะแม่ ซุมื้อนี่มันฮ้อนบ่คือแต่เก่าคือหลัง สมัยตะกี้นี่ยังฮ้อนพอรับได้เด้ ซุมื้อนี่ โอ้ย ฮ้อน รับบ่ได้ ฮ้อนคักฮ้อนแน่ มื้ออื่นเห็นว่าเป็นงานฉลองโบสถ์เด้อแม่ อยู่โนนสัง จักเพิ่นสิเก็บบัตรบ่เก็บบัตร บ่นนบ่ได้โทรไปยามเจ้าภาพอยู่นะครับ ถ้าจอบเบิ่งในเพจคณะเอา บ่นนก็ลงไลฟ์แล้วก็สิเฮ็ดแกงแล้ว เฮ็ดแกงก็ไปอาบน้ำเตรียมตัวไลฟ์สด นี่คอนวอยก็สิแล้ว มีสะดวกสบายอยู่ดอกแม่ มื้อนี้มีศาลาสวดศพให้อยู่ครับ มีห้องน้ำพร้อม สะดวกสบายนะครับ มื้อวานนี้ลำบากแน่จักหน่อย แต่ก็คนบ่อั่งเด้ ห้องน้ำเพิ่นก็ได้ ผมบ่นนว่าคนสิอั่ง บ่นนไปอาบน้ำ บ่มีคนอั่ง เพิ่นเข้าป่าอ้อยกันเบิดนะครับ ฉะนั้นวันนี้เตรียมความพร้อมนะครับ ฉะนั้นวันนี้เตรียมความพร้อมในการมาฟังลำ น้ำแข็งบ่ทันมาส่งแม่ลูก ลูกจ๋า สวัสดีพี่ต่ายร้อยเอ็ด เป็นกำลังใจครับ แม่รุนเอี่ยมทิพย์ ปีหน้าอยู่คือเก่าเนาะ บ่นนลาแล้วแม่ ลาพ่อลาแม่ลาไอ้ซ้ายไว้ปีนี้ละ ปีหน้าบ่นนเว้นไว้จักปีซะก่อน อีหลี อีหลี จั่งใดก็ให้ข้อยเซาจักปีซะก่อนแม่ ข้อยผัดวันประกันพรุ่ง แม่ข้อยมาตลอด อยากอยู่กับแม่ บั้นปลายชีวิตของเพิ่นแล้ว พ่อบ่นนหนีจากได้ 3 ปีกับปีนี้ละ เหลือแม่ผู้เดียว มีแต่โทร เพิ่นซุมื้อนี่บ่นนโทรไปยามเพิ่นซุมื้อ ซุมื้อตะกี้นี่บ่ค่อยได้โทร บ่ค่อยได้เว้ากัน ซุมื้อนี่พยายาม ถึงอยู่ไกลก็โทรหาเพิ่นตลอด ย้านเพิ่นหนีตายหนีจากปะ สิบ่ได้เว้านำเพิ่น ดูทุกวันห้ามลาเด้อ คิดฮอด เพิ่นว่าแม่น้ำค้าง แม่ดูทุกวันเลย ลูกนนท์แม่ยวนใจ ขอบคุณครับ ขอบคุณแม่ ขอบคุณพ่อ ขอบคุณไอ้ซ้าย สุผู้สุคนครับ